하면 돼. 나 여기서 들어야 돼. 아, 근데 어차피 그거 이게 같이 얘기 있어서 들으신 거죠? 야, 다시 내려가지고. 공이 그렇게 하면 올린다. 자, 하나, 둘, 셋. 자, 그쪽을 바싹 당기라. 그쪽 당긴다. 빨리 당겨. 잠깐만요. 같이, 같이. 무겁다. 오케이, 여기 나왔어. 네, 내리. 안쪽으로. 다시 올라가고. 근데 이거야 되는데 높이가 한쪽이 너무 볼트가 많이 없어요. 볼트 작은 두개 있어요. 빼려고. 이게 가만히 있다 보이는데. 은색 볼트 뭐야? 두 개. 그러면 하나 더. 아, 밑에서 또 올려야 되네. 형님 여기 없어도 됩니다. 여기 있네요. 그만 더 그렇게 하겠어. 아 이거 여기 땡기는 거. 이거 요청이 왔어. 이거? 아 아까 이거 열렸죠. 오이씨. 붙입시다. 어? 붙입시다. 힘들지 마. 응? 또 이거 줄로 줘가지고. 아니야. 안쓰럽게 하고. 저걸로. 됐나? 뭐더 붙여도 됩니다. 이건 배터리를 더 이쪽으로 밀고 사다리에 끊자 사다리. 그러면 그 태용아 이거 좀 밀어도. 오케이. 뭐야? 앞으로. 아까 이거 생겨. 뭐야? 아까 이거 너무 일로 갔거든. 조심해야 앉아 형님. 간다. 잡고 있다. 밀어. 자, 그래서 야마, 너무 많이 안 간다. 충분합니다. 충분. 확실하나? 여기. 충분인데. 일단 사다리 올리고. 올라간다. 잠깐만, 그 떨어진다. 아, 됐어. 이 정도면 하면 되겠지. 그러면 나도. 형님 너 사다리 보면 나중에 사다리 사다리 높이. 맞아 아, 안 맞아 이게? 안 맞아네. 자 올려버려 오, 왜 이리 많이 흔들리는? 형님 사다리 형님 좋은. 가자. 사다리 얹힌다 그러면. 사다리 얹힌다. 사다리 잠깐만요. 잠깐만. 네, 됐습니다. 네, 조심 들어가서. 올릴까요? 하나, 둘, 셋. 줄이 걸렸나? 이건데? 내려가. 올라. 오케이. 오케이, 올렸어요. 됐다. 이쪽으로 좀 더 밀어야 되는데. 네, 맞아요. 살짝 자, 계속 뜯어줘. 오케이, 오. 됐어. 네, 딱 됐어요. 글로 조금 필요하면 더 가도 돼요. 바로 걸게요. 바로 걸어
바로 볼까요? 이거 간격을 한쪽이 먼저 해야 되는 거야? 양쪽 같이 할 수 있나? 사다리. 어? 뭐라고요? 같이 하려면 이제 들어주는 사람이 힘들지인데. 괜찮으려나? 그냥 둘 중에 하나만 걸면 되니까 하나만 일단 걸어볼까요? 하나 걸어. 하나 걸어. 그러면 동시에 동시에? 동시에. 잠시만. 준비되면 말해주시기. 앞에 거 할 거야? 뒤에 거 할 거야? 앞에 거야. 끼워줘. 앞에 거 끼워줘. 나와 이거 내 다시 맞고. 다시 잡고. 끼워줘. 그거는 그냥 이대로 쓸 거야. 그게 다를까? 그게 달라요? 그 간격이 좀 다를 거야. 잠깐은 좀 벌려가지고 나가고. 맞네. 그거는 좀 잡아라 이거 어차피. 저는 진짜 못하는 거. 여기 좀 잠깐만 기다려주시고. 풀어가지고 다시 설명해라. 오케이. 이게 안 해놨노? 회사 주사를 사라지고 있는데. 다음 달에 올게 알것 같아서 날 있다가 뭐 달라지지. 나 그래 가격대로 생각보다 낮은데 일단 풀리긴 하나 풀리네. 돼서 오늘 이상 쪽 이게 본인이 오늘 연산했어요. 반대편에는 안 풀려요. 피어가지고. 가격대 양쪽 다 되었나? 아니 한쪽은 아니었는데. 약간 도치로 풀어가지고 그냥 가격대는 어쩌면 가격대는 반대편으로. 이거 좀 괜찮을까요? 맛이 없어도 되면 그냥 쓰고. 아니 벤치 있어야 되거든. 벤치. 밴드 페인트 없어되고 이건 잘 해라 잘 해라. 얄구리한 그거네. 좋아해서 똑같은 거니까. 근데 이게 이만큼 오래 걸리는 정확하게가 높이가 있어서 원래 좀 어려워. 이게 어찌 보면 간단한 작업인데 높이가 높아서 이렇게 돼 있고. 높이가 높아서 여기 바텐 철간 거는 저 밑에 봉 보이죠? 여기 봉 끝에 저 의자 밑에 응. 저 끝에 집어넣거든요. 그대로. 네. 네가 옮겨가 지금. 위험하니까 왼손으로 옮기래. 위험하다. 니는 할 수 있다. 홍영이 같이 대사합시다. 어? 같이 대사합시다. 같이. 홍이 옛날에 그 franchise 파티 하나 하게 되니까. 아 진짜? 무방커피. 무락커피. 지금 고소공포증을 이겨내고 있는 우리가. 어? 멋진 시작이고. 좋습니다. 다 돼갑니다. 잘 되고 있습니다. 뭔가 이상한 것 같은데 말이 맞다고 그 고집 못 이깁니다. 뭔가 이렇게 안 해도 될 것 같은데 지금 왜 너트 두 개를 가는데? 그게 있는데요. 나중에 너트 못 하지 그러면. 무슨 소리? 그래요? 너트 4개 있으면 안 됩니까? 이거 혹시 왜? 떼달라고? 아니 필요 없어. 이거 말까? 필요 없어. 스피커 사. 가운데도 써야 돼 가운데. 가운데 너트 없잖아 이거. 가운데서 저 갖고 오면 되지 사이즈 맞는 거 사이즈 안 되네. 그러니까 총 3개 아니에요? 2개. 자 위쪽에 와샤 한 개, 너트 한 개, 밑에 너트 한 개, 마지막으로 와샤 너트 이렇게. 요거당 3개. 하나당 3개. 하나당 3개. 위쪽에 와샤 너트 위에. 그다음 밑에 그냥 너트 하나. 그리고 그냥 와샤 너트. 마지막에 3개를 할 거. 그 높이 때문에 그거 중요하나?
뭔가 이상하더라. 이 새끼야. 선은 바로 그냥 저기 안 돼. 밑으로 뭐선 깐다며. 음량선만 저기 내려야 돼. 아니라고. 아니 음량선만 저기서 내려가고 그냥 케이블 타이나 뭐저 캐치 잡아 쫙 빼면 돼. 해. 오케이. 아니 근데 위에서 내려오는 선을 어떻게 얘 깔끔하게 정리하노? 그냥 벽으로 붙여서 피스 박아야 돼. 아 그러면 이거 또 가야 되나 이거? 시간 안 되게 들고 가야 돼. 아 제일 위에 하나 갖고 제일 밑에 하나 갖고 빡빡하게 땡기면 안 되나? 여기서 하고 있을 거야. 여기서. 그래. 내 필요 없던데. 필요하면 얘기할게. 일단 빡치려고 이거